살살 걸어라. 뛰지마. 잔소리하느라 지치셨죠? 아래층 눈치 보느라 까치발로 다니는 우리 아이들 보면 미안하고 속상한 그 마음. 럭키형 이재수는 정말 잘합니다. 층간소음은 개인의 문제가 아닌 사회적인 문제입니다. 이웃 간의 싸움이라 여겨서 방치하지 않겠습니다. 춘천시정부가 직접 지원해서 해결하겠습니다. 럭키형 이재수는 춘천에서 더 화끈하게 가겠습니다. 2자녀 이상 공동주택 가구라면 누구나 시정부가 직접 시공비를 일부 지원하겠습니다. 검증된 소음 저감 매트로 아이들은 신나게 놀고 부모님은 마음 편한 춘천을 만들겠습니다. 이웃 간에 미안해요 대신에 안녕하세요 라고 인사하는 아파트 문화, 럭키형 이재수와 다시 합시다. 우리 아파트 당장 지원이 필요하다 하시는 분들 댓글 달아주세요. 럭키형 이재수가 직접 읽고 체크하겠습니다.